안녕하세요, 클레어입니다. 오늘은 라카의 신상 팝핑 볼룬 틴트 전색상 발색 보여드릴게요. 총 12가지 다채로운 컬러로 출시되었으며 전체적으로 발색이 굉장히 선명하고 착색도 12컬러 모두 강력한 편이에요. 라카 특유의 동글동글 감성적인 패키지에 촉촉한 수분감과 덧바를수록 맑고 생기로운 컬러감을 느낄 수 있는 가볍지만 지속력 좋은 워터 틴트 제형이랍니다. 그럼 바로 전색상 입술 발색 보여드릴게요. 가장 먼저 피진 컬러는 라이트하고 소프트한 웜톤 복숭아 컬러인데요. 라카 팝핑 볼룬 틴트는 입술에 착색되며 컬러가 살짝 붉어져요. 적당한 채도감의 복숭아 립으로 표현할 수 있어요. 스펀키 컬러는 그윽하면서 깊이감이 느껴지는 딥 체리 컬러예요. 약간 부드러운 느낌이 있는데 제 입술에서는 거의 모든 틴트가 조금 붉게 발색되는 점 참고해주세요. 스파클링 컬러는 맑고 청량한 핑크에 뮤트함을 살짝 섞어서 은근하게 우유를 탄 듯 밀키한 느낌이 들어요. 마일드한 플럼핑 효과와 부드러운 발림성으로 시원한 쿨링감이 있는 틴트예요. 팝핑 컬러는 이름처럼 통통 튀는 듯 레드가 섞인 시원한 플럼 핑크 컬러이며 채도가 높고 맑은 느낌이 들어서 하나만 발라도 포인트가 될 것 같아요. 부담스럽게 쨍한 느낌은 아니었어요. 추위 컬러는 귤, 과육 같은 노란빛이 감도는 오렌지 색상인데요. 개인적으로 라카가 굉장히 잘 뽑는 컬러 중 하나라고 생각해요. 여름에 잘 어울리는 상큼한 느낌의 색감이에요. 탱이 컬러는 추위에서 노란기가 빠지고 부드러워진 컬러로 살짝 뮤트한 느낌이 감도는 웜톤 컬러예요. 추위보다 좀 더 대중적인 느낌이에요. 플레이풀 컬러는 딥한 레드에 칠리를 살짝 섞은 느낌으로 생각보다 노란기는 적은 편이에요. 라카 팝핑 볼룬 틴트는 입술 본연의 색에 따라 컬러가 사람마다 다르게 느껴질 수 있어요. 바운시 컬러는 밝은 딸기 우유 핑크 색상인데 코랄빛이 살짝 섞여 굉장히 데일리하고 부드러운 컬러예요. 전체 12컬러 중에서 가장 호불호가 적을 것 같아요. 딜라이풀 컬러는 바운시 컬러에서 채도를 높이고 노란기를 더한 느낌으로 바운시 컬러가 너무 흐리게 느껴지는 분들이 선택하시면 좋을 것 같아요. 살짝 따스한 느낌이 감돌아 더 자연스러운 컬러랍니다. 브리지 컬러는 12컬러 중 가장 독특한 컬러인데요. 가장 밀키하고 가장 뽀얗고 가장 뮤트하며 회색빛이 감도는 모브 컬러예요. 입술색이 진한 분들보다는 옅은 분들에게 더 추천할게요. 스프리쉬 컬러는 다홍 베이스에 핑크를 한 방울 섞은 느낌으로 웜톤 레드 립으로 좋을 것 같아요. 팝핑 볼룬 틴트는 착색이 정말 빠르기 때문에 그라데이션이 조금 어려울 수 있어요. 시즐링 컬러는 12컬러 중 가장 진하고 가장 딥한 버건디 레드 컬러인데요. 시원하고 다크한 느낌이 있으며 검붉은 색감이 뱀파이어를 연상하게 해요. 색감이 진한 만큼 착색도 가장 확실한 컬러입니다. 볼륨과 케어를 동시에 완성해주는 라카 팝핑 볼룸 틴트. 정말 강력한 착색으로 수정이 필요 없는데요. 약간의 요플레 현상이 있을 수 있기 때문에 적은 양으로 빠르게 펴바르면 더욱 깔끔하게 완성할 수 있어요. 여러분은 어떤 컬러가 가장 마음에 들었나요?